พี่น้อง บาด บ่ธรรมดาแล้ว บ่ธรรมดาแล้ว หมอลำตั้งใหม่ฤดูกาลแรกแหม หมอลำเสียงสะกิดใจ ท็อป ธนาชัย เดือนมีนาคมปังสุดๆ พี่น้อง เดือนนี้เกือบ 20 งานแล้ว ป๊าด เดือนมีนาคมแหม โพดโพบักโน่บักแตง เป็นมหัศจรรย์กับท็อป ธนาชัย หมอลำน้องใหม่เนี่ย ตั้งใหม่หมาดๆ เนี่ย จะ 20 คิวแล้วเดือนมีนาคมเนี่ย ป๊าด มาโพดมาโพแท้ เพราะว่าโปรเจกต์ที่นำเสนอคือเน้นนำเรื่องต่อกลอน เน้นลำอีหลี ลำให้ได้นิทานอีหลี ไปลำบ้านใดสนิทว่าผู้เฒ่าไห้ใส่กัน ฮอดบทโศกนะพี่น้องเอ๋ย ฮอดบทตลกโปกมากกะม่วน ม่วนซื่นเป็นตาหน่าย ตลกเพิ่นแต่ละผู้แต่ละคนน่ะ ยายหา ฟ้าสถาน เอนนี่ พาเพลิน แล้วก็บอยเบิกบาน สามก้อนเสานี่ เอาอยู่ว่าต่อไปสุดยอด โตพระโตนางแต่ละคนก็มีแต่เป่งๆ ทั้งนั้นเลย โอ้ย สุดยอดเด้อ เป็นหมอลำที่น่าจับตามองอีกหนึ่งคณะนี่นะ หมอลำน้องใหม่ ท็อป ธนาชัย ฤดูกาลแรก เดือนมีนาฟันไปเกือบ 20 งานแล้ว พี่น้องเอ๋ย โพดโพบักโบบักแตง บักอึบักโตน นั่นละ เป็นหมอลำที่ราคาไม่แพง เป็นอีกหนึ่งทางเลือกว่าต่อไป จ้างไปผู้เฒ่าเบิ่งกะดี จ้างไปวัยรุ่นเบิ่งกะดี บัดเต้ยเพิ่นกะเต้ยอยู่ บัดลำกะได้นิทานอีหลี ม่วนอีหลี พี่น้องเอ๋ย สุดยอดเด้อ สุดยอดเด้อ ไปลำบ้านใดซุมเจ้าไปเบิ่งได้ คันสิว่าข่อยตั๋วอีก 10 ฮู้บ่ซ้ำเคย 10 ลูกเขยบ่ซ้ำพ่อเฒ่า 10 เสียงอึ่งเว้าบ่ซ้ำ ซุมเจ้าไปเบิ่งเอง ไปเล่นอยู่บ้านใดไปเบิ่งด่วนเลย ไปเบิ่งด่วนเลย คิวตั้งแต่วันที่ 2 มีนาเนี่ย มันเป็นช่วงบุญผะเหวดเนาะ อ่านคร่าวๆ 2 มีนานี่ไปนากลางหนองบัว 3 มีนาไปจตุรัสชัยภูมิ วันที่ 5 ไปท่าคันโทกาฬสินธุ์ วันที่ 6 ไปกุสุมาลย์สกล วันที่ 7 ไปอำเภอเมือง จังหวัดขอนแก่น วันที่ 8 กุดกวาง อำเภอเมืองอุดรธานี วันที่ 9 วานรนิวาสสกล วันที่ 13 หนองเรือขอนแก่น วันที่ 14 อำเภอเมืองขอนแก่น โอ้ย ยาวอาลาดพี่น้อง ไปฮอดวันที่ 29 พุ้นน่ะ อุ้ย ให้ค้ำให้คูณ ให้เจริญเจริญเด้อ ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ หัวหน้าท็อป ธนาชัยเอ๋ย ให้เป็นหมอลำปังๆ หมอลำดังๆ อีกคณะหนึ่ง ให้ได้เป็นคณะเอก คณะต้นๆ ของภาคอีสานอีกคณะหนึ่ง ให้ฝากไปในอ้อมจิตอ้อมใจพ่อแม่พี่น้องป้องปายอีกคณะหนึ่ง เชียร์ลูกเชียร์หลาน รักษาฮีต รักษาฮอย รักษาศิลปะวัฒนธรรมอีสานบ้านเฮาซอยกันพี่น้อง สืบฮากฮอยตา วาฮอยปู่ซอยกัน รักษาประเพณีอันดีงาม วัฒนธรรมอันดีงาม หมอลำอันดีงาม ไว้ให้ไปฮอดเส้นลูกเส้นหลาน นี่ละอีกหนึ่งคณะที่น่าจับตามอง หมอลำเสียงสะกิดใจ ท็อป ธนาชัย ไปชมด้วยกันนะพี่น้องนะ เสียงอื่นคนเก่า ดีใจนำ สวัสดีครับ สวัสดีครับ